นี้เป๋นวันปุธตี้ 24 พฤศจิกายน 2564 เป๋นวันก๋างสัปดาห์ของป๋ายเดือนพฤศจิกายน ก็เข้าสู่หน้าหนาวกั๋นเข้ามาแล้ว ตี้อูชุบรรพต ตี๋นดอยอ้อยจ๊าง วัดสลีโสดานี่ก็มืดครึ้ม วันนี้แสงแดดบ่ปอมีเต้าใด ก็ฝนตก ถ้าถั่งกั๋นมาตั้งแต่ตะวา ลวดเถิงวันนี้อากาศก็จุ่มก็เย็นดี เข้าสู่หน้าหนาวฝนสั่งลา ป๋ายฝนต้นหนาวก็คงจะเข้าสู่หน้าหนาวกั๋นแล้ว ก็มีอากาศตี้จะต้องเปลี่ยนแปลงไป ก็ดูแลสุขภาพกั๋นนะ ในช่วงนี้ ในวันนี้ก็เป๋นก๋านสอบนักธรรม สนามสอบของวัดสลีโสดาพระอารามหลวง ก็ได้เสร็จสิ้นลงไป วันตี้ 24 23 22 21 4 วันก็ผ่านพ้นไป ครูบาอาจ๋ารย์พระมหาเถระ หลวงพ่อเจ้าคณะจังหวัดเจียงใหม่ หลวงพ่อรองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าคณะต๋ำบลสุเตพ เขต 1 เขต 2 เจ้าคณะต๋ำบลป่าแดด วัดวังสิงห์คำ เจ้าอาวาสในต๋ำบลสุเตพ แล้วก็ครูบาอาจ๋ารย์ตี้มาจ้วยกั๋นคุมสอบนักธรรมวันนี้ก็เป๋นตี้บริบูรณ์ จบลงไปเรียบร้อยด้วยดี ซึ่งวัดศรีโสดาก็ได้รับเป๋นเจ้าภาพในสนามสอบแห่งตี้ 3 อำเภอเมืองเจียงใหม่ ในก๋านสอบนักธรรมจั๊นโท จั๊นเอก ในครั้งนี้ตวย ก็อนุโมทนาญาติโยมตี้ร่วมอุปถัมภ์ในก๋านสอบนักธรรมแก่พระภิกษุสามเณรเจ้าเฮาต้านตังหลาย วันนี้อาตมาภาพว่าจะได้เอาพระธรรมเตสนามหาเวสสันตรรอม ก็เป๋นบทสรุปของเรื่องพระเวสสันดร หลังจากตี้ญาติโยมได้สดับรับฟังกั๋นมาตั้งแต่เดือนยี่เป็ง เป๋นก๋านตั้งธรรมหลวง ก็จะเอามาฝากปั๋นปี้น้อง หลังเดือนยี่เป็ง เป๋นบรรยากาศตี้ยังบ่ส่วงบ่ซาของประเพณียี่เป็ง ประเพณีตั้งธรรมหลวง ก็จะได้นำพระธรรมเตสนามาปั๋นมาฝากปี้น้อง แล้วก็จะได้อู้ได้จ๋ากั๋นไปในสาระของมหาจาตุ เวสสันตรจาดก หื้อกับปี้น้องต้านตังหลายได้สดับรับฟัง ต๋อนนี้ก็จะเจิญจวนต้านตังหลายได้ไหว้พระนบธรรมก่อนตี้จะได้ฟังพระธรรมเตสนาก่อนเนาะ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันธะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ไหว้พระบรมธาตุเจ้าดอยสุเตพ มิ่งเมืองนครปิงเจียงใหม่เน่อ ปัญญวา อัสมิง เยวะ จันทิมา อิวะ ธาระยัง ปิตะกัตตะเย สาสนานิ ยานิเกติ ปะทะมัง อุปะชัง กะหาเปตั๋ว ปัตตะจีวะรัง ยัง ยัง จาตัง สังฆะมะเช ปุจฉา สวาหะ โมกขะปะทะมะวะรัง อะปายะนิวาระณัง อะระหัง สักกะโสปานัง สุวัณณะเจติยัง เกสาวะระมัฏฐะลุงกัง วะรัญญะธาตุง สุเตวะนามะกัง นระเตเวหิ สัพพะปูจิตัง อะหัง วันตามิ สัพพะทา ไหว้ครูบาเจ้าสลีวิชัย ต๋นบุญอุ่นเมือง แผ่นดินล้านนาไทยเน่อ อะยัง วุจจติ สิริวิชโย นามะ มหาเถโร อุตตมะสีโล นระเตเวหิ ปูจิโต โสระโห ปัจจยาตินัง มหาลาภัง ภะวันตุเม อะหัง วันตามิ สัพพะทา อะหัง วันตามิ ศิระสา อะหัง วันตามิ สัพพะโส สาธุ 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 อนุโมทามิ ต่อไปจะได้นำพระธรรมเตสนามหาเวสสันตรรอม อันเป๋นเรื่องราวของพระเวสสันดร ในเนื้อมหาชาติมาปันมาฝากปี้น้องศรัทธาสาธุชนตังหลาย จะได้สดับรับฟังเป๋นลำดับต่อนี้ไปเน่อ สมเด็จเลยพระกาต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องไฟแก้มเปียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จองจอง ขอพระข้าอย่าเกรงขาม ขอเตสนาธรรมเตสน์ ปองฮู้แจ้งเจตใจ๋จง ต๋าวันลงต่ำค่ำไปแล้ว พระสุริยะมาลับเหลี่ยม เขาแก้วยอดยุกันธร ยอพระนมกรก้มก่ายเกล้า ขออาราธนาสาธุเจ้าเตสน์เตสนาธรรม อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระ สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา เตมิโย นามะ ภะคะวา จิตตะวาตะกัง อารัมมะนัง ตุวัง โสหัง พุทโธ ภะวิสสะติ สาธะโว ฟังราสะปุริสะตังหลาย คาถาอันนี้จักกล่าวเถิงยังพญาเวสสันตรราช อันพระพุทธเจ้าได้เตสนาแก่มหาสารีบุตรเถรเจ้าว่า ยะโม อะโหสิ จานิกา ดูราสารีบุตร นางสาลีมหามายา เมื่อก่อนวันนั้นนางได้เกิดเป๋นอังคมเหสีแห่งพญาอินทา นางก็ฮู้สภาวะอันจักเสี้ยงจีวิตแห่งนางผุสดี ก็จึงกล่าวว่า ข้าแต่มหาราชเจ้า โต้ษอันใด หลอนมีแก่ข้ามหาราชเจ้า จักหื้อข้าคลาดจากสถานตี้นี้อันจาก อินตาธิราช อันว่าพญาอินตาได้ยินนางมากล่าวสันนั้น เต๊าจึงเล้าโลมนางว่า ดูรา นางผุสดี ปาปกรรมและโต้ษแห่งนางอันใดก็บ่มีแล อายุแห่งนางก็หมดเสี้ยงเขตในเมืองฟ้าตี้นี้แล้ว กาละอันนางจักจุติกาคาดก็จักมีแก่นางจะแล เหตุดังอั้นนางจุ่งเอาปอน 10 ประก๋านนี้แด่เต๊อะ นางผุสดีก็ฮับเอาปอน 10 ประก๋านดังนี้แล้ว ก็จุติกาคาดจากเตวโลกลงมาในขกุล พญามัตตราชได้มาประสบปบกับเจ้าพญาสญชัยยกุมารในเวียงเจตุตรนคร มักว่านางได้เป๋นอัคคมเหสี ในเมื่อนางอายุ 16 ปี๋ก็มีแล ในกาละเมื่อโพธิสัตว์เจ้ามาบังเกิดในต๊องแห่งนางเมื่อใดดังอั้น นางก็มีใจ๋ยินดีในอันหื้อตานะ จุเมื่อนางก็สละจ่ายเข้าของเงินคำเป๋นตานวันละ 600,000 คำบ่ขาด คือว่าประตู๋เวียงตังสี่ ต้ำก๋างเวียง ประตู๋คุ้มน้อยเรือนหลวง จุวันแก่คนตกไร้ หาเข้าของบ่ได้ และคนผู้เป๋นเปียธิผู้เฒ่าค่ำจรา ยาจกคนขอตัง สมณพราหมณ์ตังหลาย ทลาบต่อเต้านางทะลงกัปปะได้ 10 เดือน บัวละมวลก็ผาสูติปุตตาในต้ำก๋างหนตาง แห่งป้อก๊าตังหลาย จึงใส่จื้อกุมารน้อยว่าเวสสันตระ ส่วนเจ้าเวสสันตระกุมารก็จ๋ำเริญขึ้นใหญ่มาแล้ว คะนิงในใจ๋ว่าจักมีใจ๋มักใค่หื้อตาน แม้นมีผู้ใดมาขอเอาหัวใจ๋กูก็จักเอาออกหื้อเป๋นตานจะแล แม้นมีผู้ใดมาขอต๋า และจิ๊นเนื้อตังมวล กูก็จักเอาหื้อปั๋นได้ กูบ่อิ่มในอันหื้อตานจะแล แลกแต่นั้นไปไปนา เจ้าก็ได้เป๋นต๊าวพญาอยู่ในเสวยเมือง ยามนั้นยังมีพราหมณ์ตังหลาย อันอยู่ในเมืองกลิงกราชก็เข้าไปสู่พญาเวสสันตรราช ขอเอาจ๊างเผือกตั๋วดีงาม พญาเวสสันตระก็ยกหื้อตานโดยง่าย อันว่าแผ่นดินหลวงก็ไหวหวั่นกอง กวนสยองเส้นขนก็มีวันนั้นแล ตะตา ในกาละนั้น ส่วนเจ้าเมืองศรีวิราชตังหลาย เขาก็ปากั๋นเกียดมากนัก เหตุพญาเวสสันตรราชหื้อจ๊างเผือกแก้วเป๋นตาน เขาก็มาจุมนุมกั๋นหื้อขับพญาเวสสันตระหื้อหนีออกจากเมืองไปอยู่เขาวังกะตา ปะปะตากิริก๋างป่าไม้ ในเมื่อเสด็จหนีออกจากเวียงไป ต๊าวก็มาหื้อม้าสี่ตั๋ว เป๋นตานแก่พราหมณ์ตังหลาย หื้อรถเป๋นตานแก่พราหมณ์ผู้ถ้วนห้า ต๊าวจึงบ่มีเสนาอามาตย์ จึงกล่าวแก่นางมัททีเมียมิ่งแก้วว่า ดูรานางมัทที นางจุ่งอุ้มเอานางกัณหา กูปี้จักอุ้มเอาเจ้าจารี แล้วจวนกั๋นไต่เตียวไปในแผ่นดินตี้บ่ราบบ่เปียง ก็เข้าไปสู่เขาวงกตโดยอันยากนักหนา เหตุว่าต๊าวตังสี่เกยอยู่บนผาสาทอันสูงมาก บัดนี้เตียวตางโดยตี๋นเป่าดังฤๅ จักไปรอดได้จะฤๅ ส่วนอันว่ากุมารตังสองปี้น้องหันลูกไม้ตังหลาย ในป่าใหญ่ก็ฮ้องไห้ใคร่กิ๋นลูกไม้ตังหลาย ยามนั้นต้นไม้ก็น้อมก้อมลงมาโดยตนเองก็มีแล อิตัง อัจฉริยัง สิ ติสว นางมัทรีหันอัศจรรย์ดังอั้นก็หื้อสาธุก๋านว่า อันนี้บ่ห่อนเกยมี ก็หื้อเส้นขนลุกแก่กูมีแล ส่วนเตปดาตังหลายอันอยู่ฮักษาป่าไม้เหมือนดังอินดูขุนนากุมารน้อยตังสอง ก็ยอหนตาง มักว่ากระตำหนตางหื้อสั้นหื้อไปรอดเมืองเจตราช หนวันออกไปจากเวียงเจตราชนั้น เฉพาะหน้าเข้าสู่วงกตอันนั้นนั้นแล อามันตายิทธาเตวิวาโต ในเมื่อมหาสัตว์เจ้าตังสี่ไปต๋ามลำดับหนตางไก๋ ก็ไปรอดโบกขรณี อันมีสี่แจ่งเสมอกั๋นดังอั้น พญาอินตาเจ้าฟ้าก็อนัตหื้อวิสุกรรมเตวบุตรไปเนรมิตอาสรมบทอันควรสนุกจื้นแก่ใจ๋ แล้วตั้งไว้ยังปัณณศาลาอันควรเป๋นตี้อยู่แห่งพญาเวสสันตรราชจุประก๋านในบัดเดียวก็มีแล พญาเวสสันตระตังนางมัทรีและกุมารตังสองปี้น้องก็อาศัยอยู่ในปัณณศาลา ก็สร้างผนวชเป๋นจีจุตน มัตติปิโข นางมัตติก็ไปเอาลูกไม้หัวมันมาเลี้ยงเจ้าตังสามองค์จุวันบ่ได้ขาด นางปฏิบัติอุปัฏฐากผัวควร เป๋นนิรันดร์ก็มีแล ในเมื่อพญาเวสสันตระบวชเป๋นพระฤๅษีอยู่ในป่าดังอั้น โจจักกะพราหมณ์ก็เข้าไปสู่ขอยังลูกตังสอง คือว่าเจ้าจารีและนางกัณหา ความยินดีก็เกิดมีแก่พญาเวสสันตระ เหตุญาจกเข้ามาสู่ตน ต้าวจึงยกเอาลูกตังสองคนปี้น้องหื้อตานแก่พราหมณ์เฒ่าจื้อจุจักกะพราหมณ์ ในกาละนั้นแผ่นดินอันมีเขาสินิโลม และป่าอันควรสนุกแก่หัวใจ๋ก็มาไหวหวั่นก้องมากนักก็มีวันนั้นแล ปุณณาติวาเส สักโก ในวันลุนแต่วันอันหื้อกุมารตังสองเป๋นตานนั้น ส่วนว่าพญาอินตาสักกะพราหมณ์ ก็เสด็จลงมาจากเตวโลกแล้วก็เข้ามาขอเอานางราชมัตติเตวีผู้มีศีลและวัตรอันดีแก่ผัวตน มัตติกาเหตุว่าพญาเวสสันตระนั้นมีใจ๋ใส่ศรัทธาอันเกิดมีว่าดังนี้ กูจักหื้อตานะปารมีเถิงยอดโดยอันสละหื้อตาน เมียวันนั้นแล้วจักได้เถิงสัมมาสัมโพธิญาณแต๊สิ่งเดียวแล ต้าวก็ถือเอานางราชมัตติ โดยมือแห่งตน มักว่าจักเอาไปไว้เหนือมือแห่งอินตาสักกะพราหมณ์ มันเข้าไปขอเอานั้นก็บำเพ็ญตานะปารมี ก็หลั่งน้ำตกเหนือมืออินตาสักกะพราหมณ์ผู้นั้น ก็ผาสาทนางแก้วราชมัตติเป๋นตานวันนั้นแล มัตติยะยา มัตติยะมโน ในเมื่อนางมัตติอันพญาเวสสันตระหากหื้อเป๋นตานดังอั้น เตวดาตังหลาย อันอยู่ในอากาศก็มีใจ๋จมจื้นยินดีดังนี้ อันว่าสัมมาสัมโพธิญาณบ่ไก๋แต่พญาเวสสันตระแล้ว บ่ใจ้เตวดา ยินดีสิ่งเดียว แผ่นดินอันมีเขาสิเนรุราช ป่าอันควรสนุกก็ไหวหวั่นไปมามากนัก ในเมื่อพญาเวสสันตราราชเจ้า สละหื้อเจ้าจารีและนางกัณหาผู้เป๋นลูกฮัก เปียงหัวใจ๋แห่งตนและมัตติเป๋นเมียฮัก มีวัตรปฏิบัติดีแก่ผัวตน ต้าวก็บ่กั๋วใจ๋สังคน เหตุใค่ได้โพธิญาณนั้นจักได้ทรัสเป๋นพระโพธิญาณสิ่งเดียว โจตะโก แม้นมีกำถามว่ามหาสัตว์เจ้ามีใจ๋มักใค่ได้พญาสัพพัญญูตัญญาณสิ่งเดียว จึงสละลูกฮักแห่งตน อันประกอบไปโดยเจื้อจ้าติ ขัตติยะคกุล และหื้อเมียฮักแป๋งเป๋นตานนั้นจา ผู้มีผญาเปิงกล่าวแก้ว่าดังนี้ สภาวะอันสละหื้อลูกฮักเมียฮักเป๋นตาน ก็หากเป๋นธรรมดาแห่งสัปปุริสะเจ้าตังหลาย กิริยาอันสละวัตถุเข้าของเป๋นตานนี้ ก็หากเป๋นปุทธกรุณาธรรมกตา เป๋นพระดีหลี เหตุใดจาแต๊แล สภาวะอันสละวัตถุเข้าของตน หื้อแก่ญาจกอันมาขอนั้น บ่ควรโพธิสัตว์เจ้าตังหลาย อันขงขวายบำเพ็งปารมี อันปราศจากวิกัปปะ ไตยตานและธรรมาปฏิกหา ผู้ฮับเอาตานว่าไตยธรรมนี้บ่ควรหื้อ ผู้นี้บ่ควรหื้อฮับได้ ว่าอั้น โพธิสัตว์เจ้า บ่ว่าผู้ใดมาขออันใด เต้าก็หื้ออันนั้นจุประก๋าน อันนี้เป๋นธรรมดาแห่งโพธิสัตว์เจ้าตังหลายแล เวสสันตโร ในเมื่อมหาสัตว์เจ้าหื้อนางมติเป๋นตานแก่พญาอินตาสักกะพราหมณ์ พญาอินตาก็สรรเสริญยกยอ สามัทธาอนุโมทนาเซิ่งตานแห่งมหาสัตว์เจ้าว่า ข้าแต่มหาราชเจ้า ข้าเสิกตังหลาย ฝูงใดอันหามยศอันเป๋นคนก็ดี ข้าเสิกตังหลายฝูงนั้น ฝูงใดจา ข้าเสิกคือมัจเฉรธรรม อันธนีสัมปติว่าเข้าของตังมวล อันนี้จงมีแก่ผู้กูผู้เดียว อย่ากระตำแก่คนฝูงอื่นเตอ ว่าอั้น ข้าเสิกตังหลายฝูงนั้น มหาราชเจ้าก็ผจญแป๊แล้ว โดยตานาเจตนาแห่งมหาราชเจ้า โกลาหลังจะตัง ยามนั้นเสียงวินาศเกิดก้องสนั่นขึ้นไปสวรรคเทวโลก ก็มีแล โดยตานะเจตนาแห่งมหาราชเจ้า จื้อว่าตานมีตนว่าลูกและเมียก็เป๋นอันหื้อยากนักแก่ผู้อันจักหื้อตาน คนตังหลายอันบ่ใจ้สัปปุริสะเจ้าผู้ดี บ่อาจจักกระตำได้ ธัมโม อันว่าปฏิบัติต๋ามธรรมแห่งโพธิสัตว์เจ้าตังหลายนี้ คนฝูงบ่ใจ้โพธิสัตว์เจ้าจักกระตำต๋ามยากนัก เหตุดังอั้น คติอันนี้แห่งสัปปุริสะก็ดี แห่งคนอันบ่ใจ้สัปปุริสะก็ดี ก็ต่างกั๋นแล ปุณาจะปะลัง ไปลุนมาเต๊าสัญชัย ต๋นป้อก็คะนิงเถิงพญาเวสสันตรา ต๋นเป๋นลูกก็ไปอาราธนานิมนต์โดยราชสัมปติ กลับคืนไปเป๋นพญาดังเก่าเล่าสองตี้ ว่าอั้นก็ออกจากป่าไม้ใหญ่เข้าไปสู่เจตุตรนคร ก็เป๋นอุตตมะยินดีกับโดยญาติกาตังหลาย ฝนหาแก้วเจ็ดจ๋ำปวกก็ถั่งตกลงมาเป๋นมหาเมฆาอันใหญ่เหนือแผ่นดิน แผ่นดินหาหนา เจตนาบ่ได้ก็ฮู้สภาวะอันเป๋นสุข และหาเหตุบ่ได้ ในเมื่อประกอบโดยเหตุและปัจจัยแห่งสุขและตุ๊กข์ แม้นแผ่นดินนั้นเป๋นโดยประก๋านดังอั้น ก็ไหว้พระผาบโดยก๋ำลังอานุภาพแห่งบุญหื้อตานแห่งพญาเวสสันตรา ปางนั้น ตโต เวสสันตโร ราชา ไปหล่นแต่นั้น พญาเวสสันตราต๋นเกิดในขกุลเต๊าพญา ก็หื้อตานจ๊างมังคละและมหาตานละสิ่งละ 700 ลูกรักเมียรักก็หื้อเป๋นตานแล้ว ก็อยู่เสวยเมืองไปตราบอายุได้ 120 ขวบเข้าวัสสา ก็จุติไปเกิดในเมืองฟ้าตุสิดาสวรรคเตวโลกก็มีแล เวสสันตโร โลกานาโถ ในจริยาปิฏกานี้ พระพุทธเจ้าก็จุมนุมมายังจาตกานี้ เป๋นดั่งในมหาเวสสันตราอันนั้น เหตุดั่งอั้นอาจ๋ารย์เจ้าจักสำแดงยังคาถา หื้อแจ้งพระจึงกล่าว ตาตาจูจักโก พราหมโณ พราหมณ์ผู้จื้อว่าจูจักกะพราหมณ์ ในเมื่อพญาเวสสันตรโพธิสัตว์เจ้า ได้เป๋นพญาวันนั้น คือหากมาได้เตวทัตในกาลบัดนี้แล นางอมิตตาปันนา วันนั้นคือหากมาได้นางจิญจามาณวิกาในกาลบัดนี้แล พรานเจตบุตรในกาลนั้นคือได้สันตะอามาตย์ในบัดนี้แล อจุตารสีในกาลนั้นคือสารีบุตรเถรเจ้าต๋นเป๋นอัคคสาวกาบัดนี้แล พญาอินทาธิราช ในกาลบัดนั้นคือได้อนุรุทธากุมารบัดนี้แล นางมตีในกาลนั้นคือหากมาได้นางยโสธราปิมปางามแง่อันเป๋นแม่เจ้าราหุล บัดนี้แล เจ้าจารีกุมารวันนั้นคือหากมาได้ราหุลเถรในกาลบัดนี้ นางกัณหาจินาปางนั้นคือหากมาได้นางอุปาละวรรณา บัดนี้แล นางผุสดีต๋นเป๋นแม่พญาสัญชัย ต๋นเป๋นป้อแห่งพญาสัญชัยปางนั้นคือได้ขกุลพญาใหญ่ในกาลบัดนี้แล ปาริสาเหลือกว่าปุคคละฝูงนั้นคือหากมาได้ปริษัทตังสี่แห่งพระตถาคตา ต๋นตรัสฮู้ธรรมตังมวลในกาลบัดนี้แล พญาต๋นจื้อเวสสันตราได้บำเพ็งตานะปารมี ในปางนั้นคือมาได้ต๋นกู้พระตถาคตา ต๋นเป๋นตี้เปิ้งแก่โลกตังสามในกาลบัดนี้แล ตุมเห ภวันตา สูต้านตังหลาย ได้ฟังแล้วจุ่งจื้อจ๋ำไว้ในมโนทวาร จุ่งพิจารณาล้ำเปิงดูยังคุณแห่งพระพุทธเจ้าอันได้ออกบวชสร้างโพธิสมภาร นานประมาณว่าได้ 4 อสงไขยปายแสนมหากัป แล้วจึงได้ตรัสปัญญาสัพพัญญูเป๋นครูแก่โลกตังสาม ในกาลบัดนี้แล มหาเวสสันตโร นิฏฐิโต กิริยาอันเตสนา ยังมหาเวสสันตระอันบำเพ็งตานะปารมีอันยอแคบ ก็ได้ปริปูรณัง ขอหื้อมูลศรัทธาตังหลายจุ่งประกอบไปโดยอายุ หื้อมีอายุมั่นตีฆา แม้นกำปรารถนา มีน้อยมาก ได้เกิดใจ๋ออกปากสันใด ก็หื้อสมมโนมัยใฝ่อ้าง อย่าได้หลงคองค้างสักเยื่องสักประก๋าน ขอเจิญเตปะไท้เจ้ามเหสีข้า ต๋นมีอิทธิฤทธิ จุ่งมาจ้วยนำเอาบุญกุศล ตานปารมีฝูงนี้ไปผากฏจดเจือ ตัดส่องหน้ากองต๋า ตุ๊กฐานะอันไปนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี นิตติตัง ก็บังคมสมเร็จเสด็จ สาธุ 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 เทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชี คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ต้านสาธุชน ต้านผู้ฟังตังหลาย อาตมาภาพต้านพระครูปัญญาสังฆการ ได้เอาเนื้อธรรมมหาเวสสันตรจาดกมาเตสนาเป๋นธรรมปื๊นเมืองเหนือ ล้านนา ได้รจนาเป๋นวรรณกรรมล้านนา ภาคเหนือของเฮา ได้จบลงไป ซึ่งได้กล่าวเถิงประวัติในจาติสุดท้ายของพระโพธิสัตว์เจ้า ตี้ได้เกิดมาเป๋นพระเวสสันดร หรือว่ามหาเวสสันตร ตี้ได้บำเพ็ญตานะปารมีก่อนตี้จะทรงอุบัติเกิดมา ได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าของเฮานี้ หรือมีจื้อเรียกแหมอย่างนึ่งว่า มหาจาติจาดก มหาเวสสันตรจาดก เวลาเฮาเตสนา เฮาก็เรียกว่าเตสน์มหาจาติ เตสน์มหาจาติ มหาเวสสันตรจาดกตี้ได้เตสนาไปนั้นเป๋นโดยสรุป โดยย่อ แต่ถ้าได้ขยายกว้างไป ในก๋านเตสน์นั้นก็จะมีอยู่ 13 กัณฑ์ ซึ่งประกอบไปด้วยปัณพคาถา ปัณพคาถา ก็มีกัณฑ์ตี้นึ่งก็คือกัณฑ์ทศพร ตี้พระนางผุสดี จะทรงเป๋นพระมารดาของพระเวสสันดร ทรงอธิษฐาน ขอเป๋นมารดาของผู้มีใจ๋บุญ จบลงต๋อนพระนางได้ฮับปอน 10 ประก๋านจากพระอินทร์ดังนี้ นึ่ง ขอหื้อเกิดในขกุลมัตตราช แคว้นสีปี สอง ขอหื้อมีดวงเนตรคมงามและดำครับดั่งลูกเนื้อทราย สาม ขอหื้อกิ้วคมขำดั่งสร้อยคอนกยูง สี่ ขอหื้อได้นามว่าผุสดีดั่งภพเดิม ห้า ขอหื้อมีพระโอรสเกริกเกียรติตี้สุดในจุมปูทวีป หก ขอหื้อพระครรภ์นั้นงาม บ่ป่องบ่นูน ดั่งสตรีสามัญธรรมดา ข้อตี้เจ็ด ขอหื้อพระถัน หรือว่านมเปล่งปลั่งงดงาม บ่ยานบ่ย้อยลงมา ข้อตี้แปด ขอหื้อเส้นพระเกศาดำครับตลอดจาติตี้เกิดมา เก้า ขอหื้อผิวพรรณละเอียดบริสุทธิ์ดุจทองคำธรรมชาติ 10 ขอหื้อได้ปลดปล่อยนักโต้ษตี้ต้องอาญาประหารได้ อานิสงส์ในก๋านปู๋จากัณฑ์แรก กัณฑ์ทศพรของผู้ปู๋จากัณฑ์นี้ ผู้นั้นก็จะได้ฮับทรัพย์สมบัติดังปรารถนา ถ้าเป๋นสตรีก็จะมีสามีเป๋นตี้ชอบเนื้อเจริญใจ๋ บุรุษจะได้ภรรยาเป๋นตี้ต้องประสงค์อีกเช่นเดียวกั๋น และก็จะได้บุตรญิงบุตรจาย เป๋นคนว่านอนสอนง่าย มีรูปร่างตี้งดงาม มีความประพฤติ กิริยาเรียบร้อย อันนี้เป๋นกัณฑ์ตี้นึ่ง กัณฑ์ตี้สอง เรียกว่ากัณฑ์หิมพานต์ มีเรื่องราวตี้พญาเวสสันดร ทรงเป๋นพระราชโอรสของพระเจ้าสัญชัย กับพระนางผุสดีแห่งแคว้นศรีวิราช ประสูติตี้ตรอกป้อก๊า เมื่อพระเวสสันดรได้รับเวนราชสมบัติจากพระบิดา ได้พระราชทานจ๊างปัจจัยนาเกณฑ์แก่กษัตริย์แคว้นกลิงคราช ประชาชนบ่ปออกปอใจ๋ พญาเวสสันดรก็จึงถูกพระราชบิดาได้เนรเทศไปอยู่ป่าหิมพานต์ อานิสงส์ของผู้ตี้ได้ปู๋จากัณฑ์ตี้สองหิมพานต์นี้ย่อมได้สิ่งตี้ปรารถนาทุกประก๋าน ครั้นต๋ายแล้วก็ไปบังเกิดในสุคติโลกสวรรค์ เสวยสมบัติอันมโหฬาร มีบริวารแวดล้อมบำรุงบำเรออยู่เป๋นนิจ จุติจากสวรรค์แล้วจะลงมาเกิดในขกุลขัตติยะมหาศาล หรือตระกูลพราหมณ์มหาศาล อันบริบูรณ์ด้วยทรัพย์สลึงคารบริวารมากมาย นานาประก๋านจะประมาณบ่ได้ ประกอบด้วยก๋านสบายใจ๋ทุกอิริยาบถ กัณฑ์ตี้สามในเนื้อพระเวสสันดร เป๋นตานกัณฑ์ ตานกัณฑ์เป๋นเรื่องของก่อนเสด็จไปอยู่ป่าของพระเวสสันดร ได้พระราชทานสัตตะสัตตกะมหาตาน ก็คือจ๊าง ม้า รถ ข้าญิงข้าจาย งัว นม นางสนม อย่างละ 700 อานิสงส์ของก๋านได้ปู๋จาตานกัณฑ์มหาตานนี้ ผู้ปู๋จาสักการะก็จะบริบูรณ์ด้วยแก้วแหวนแสนสิ่ง เงินคำมากมิ่งนานา ด้วยตาสีตาสา สัตว์สี่ตี๋นสองตี๋น ครั้นต๋ายแล้วก็จะไปเกิดในชะก๋าพระจะพระจรสวรรค์ มีนางเตพอัปสรแวดล้อมมากมาย เสวยสุขในผาสาทแก้วเจ็ดประก๋านในชะก๋าพระจรสวรรค์ นั่นก็เป๋นอานิสงส์ของกัณฑ์ตี้สาม ตานกัณฑ์ เรื่องราวกัณฑ์ต่อไปคือวรรณประเวท คือกัณฑ์ตี้สี่ ตี้พระเวสสันดรทรงปาพระนางมัทที เจ้าจารีกัณหา พระโอรสพระธิดา เสด็จจากเมืองผ่านแคว้นเจตราช จ๋นเสด็จไปเถิงเขาวงกตในป่าหิมพานต์ อันนี้เป๋นเรื่องของวรรณประเวทนะ เข้าป่า เข้าป่าไป นางมัทที เจ้า พระเวสสันดร พระนางมัทที เจ้าจารี พระโอรส พระนางกัณหา เป๋นธิดา เสด็จไปผ่านแคว้นเจตราช เสด็จเข้าเถิงเขาวงกตในป่าหิมพานต์ แล้วผู้ตี้ได้ปู๋จาในกัณฑ์นี้ ก็มีอานิสงส์จะได้รับความสุขทั้งโลกนี้และโลกหน้า จะได้เป๋นบรมกษัตริย์ในจุมปูทวีป เป๋นผู้ทรงปรีชาเฉลียวฉลาด สามารถปราบอริราชศัตรูหื้อย่อยยับไป นี่ก็เป๋นเรื่องราวของกัณฑ์ตี้สี่ กัณฑ์ตี้ห้า เรียกว่ากัณฑ์จูจกหรือจูจกะ เป๋นเรื่องของจูจกะพราหมณ์ขอตาน ได้นางอมิตตา บุตรสาวของพราหมณ์เปื้อนมาเป๋นเมีย เป๋นภรรยา นางอมิตตาได้ใจ๊หื้อจูจกะพราหมณ์ผู้เฒ่านั้นไปขอสองกุมาร จูจกะพราหมณ์ก็เดินตางไปสืบข่าวในแคว้นศรีวิราช สามารถหลบหลีกก๋านทำร้ายของจาวเมือง ไปปบพรานเจตบุตร ลวงหลอกพรานเจตบุตรหื้อบอกหนตางไปยังเขาวงกต นี่เป๋นเรื่องของกัณฑ์จูจกกัณฑ์ตี้ห้า ผู้ใดได้ปู๋จา ก็มีอานิสงส์ในธรรมนั้นก็จะได้บังเกิดในขกูลกษัตริย์ ประกอบไปด้วยสมบัติอันงดงามมากกว่าคนตังหลาย จะเจรจาปราศรัยก็เพราะเสนาะโสด แม้จะได้ผัวเมีย สามีภรรยา ลูกเต้าบุตรธิดา ก็ล้วนแต่มีรูปสมนมพรรณอันงดงามว่านอนสอนง่าย นี่เป๋นเรื่องของกัณฑ์จูจกะ กัณฑ์ถ้วนห้า กัณฑ์ตี้หก กัณฑ์จุลปน จุลปนกล่าวด้วยป่าไม้น้อย ตี้จูจกได้เดินตางเข้าป่าต๋ามเส้นตางตี้พรานเจตบุตรแนะนำหื้อจ๋นเถิงตี้อยู่ของเจ้าอจุตฤๅษี พระฤๅษีอจุตฤๅษี นี่เป๋นเรื่องของจุลปนป่าน้อย อานิสงส์ในก๋านปู๋จากัณฑ์นี้ แม้จะบังเกิดในปรภพใด จะเป๋นผู้สมบูรณ์ด้วยสมบัติบริวาร จะมีอุทยานอันควรอันดารดาษด้วยไม้หอม ตรบไปด้วย แล้วจะมีสระโบกขรณีอันเต๋มไปด้วยปทุมมาจาติ ครั้นต๋ายไปแล้วก็ได้เสวยทิพยสมบัติในโลกหน้าสืบต่อไป ก็เป๋นกัณฑ์ตี้ห้า กัณฑ์ตี้หก กัณฑ์จุลปน กัณฑ์ตี้เจ็ดนั้น กัณฑ์ต่อไปก็คือมหาปน มหาพนาป่าใหญ่ จูจกะพราหมณ์ได้จุลวงอจุตฤๅษี หื้อบอกตางผ่านไปป่าไม้ใหญ่ ยังตี้ประทับอยู่ของพญาเวสสันดร ในกัณฑ์มหาปนนี้ แล้วอานิสงส์ในก๋านปู๋จากัณฑ์มหาปนนี้ ปุคคละผู้หื้อได้ตาน ก็จะมีอานิสงส์จะได้เสวยสัมปติสมบัติใดในดาวดึงส์เตวโลกนั้นแล้ว ก็จะลงมาเกิดเป๋นกษัตริย์มหาศาล มีทรัพย์ศฤงคารบริวารมาก อุทยานและสระโบกขรณีตี้เป๋นตี้ประพาส เป๋นผู้บริบูรณ์ด้วยศักดานุภาพเฟื่องฟุ้งไปทั่วจุมพูทวีป ทั้งจักได้เสวยอาหารทิพย์เป๋นนิจนิรันดร์ในกัณฑ์มหาปน ตี้อุดมสมบูรณ์ไปในป่าพนาใหญ่กว้าง กัณฑ์ตี้แปด กัณฑ์ต่อไปกัณฑ์กุมาร หรือว่ากุมารบรรณ ก็เป๋นเรื่องของจูจกะพราหมณ์ ได้มาขอสองกุมาร เจ้ากัณหาจารี ทุบตี๋สองกุมารเฉพาะหน้าพระพักตร์ของพระเจ้าเวสสันดร แล้วปาออกไป ออกเดินตางไปยังเขาวงกต อานิสงส์ผู้ได้ปู๋จากัณฑ์กุมารบรรณ หรือว่ากุมารนี้ ก็ประสบผลสำเร็จในสิ่งปรารถนา กันว่าต๋ายไปแล้วก็ได้เกิดในชกามาภพนะ ชกามาวจรสวรรค์ ในสมัยตี้พระศรีอริยเมตไตรยมาอุบัติ ก็จะได้ไปปบศาสนาของพระศรีอริยเมตไตรยเจ้า จะได้ถือปฏิสนธิในตระกูลกษัตริย์ ตลอดจ๋นได้สดับรับฟังพระธรรมเตสนาของพระองค์ แล้วบรรลุพระอรหัตตผล พร้อมด้วยปฏิสัมภิทาตังสี่ ด้วยบุญญาราศีตี้ได้อบรมไว้มาแล้ว อันนี้ก็เป๋นเรื่องของกุมารบรรณ กัณฑ์ตี้แปด กัณฑ์กุมาร หรือว่ากุมารบรรณ กัณฑ์ตี้เก้าต่อมาเรื่องมัททีหรือมัตตรี มัทที พระนางมัททีได้เสด็จกลับมาจากป่าตี้ออกไปหาผลหมากรากไม้มากิ๋นเหมือนดังจุวัน ได้ออก ป่า หาผลหมากรากไม้ในป่า ออกติดต๋ามสองกุมารตลอดคืนตี้มาแล้วบ่ปบสองเจ้ากัณหาจารี ตี้ได้พระเวสสันดรได้หื้อตานไปแล้วแก่พราหมณ์จุจกะ พระนางมัททีก็ติดต๋ามหาลูกตังสองตลอดตังคืนก็บ่ปะบ่ปบ จ๋นเถิงทรงได้วิสัญญีสยบเต้าต๋ายลืมคิงไปเฉพาะหน้าพระเวสสันดร เมื่อนางมัททีทรงฟื้นมาแล้ว พระเวสสันดรก็ได้เล่าความจริงตี้ได้หื้อตานสองลูกกัณหาจารีไปแก่พราหมณ์ พระนางก็ได้สติฟื้นจื้นขึ้นมา ก็อนุโมทนากับด้วยพญาเวสสันตระอันเป๋นพระสวามีแห่งต๋นนั้น ผู้ใดได้ปู๋จากัณฑ์นี้ กันว่าเกิดในโลกหน้าก็จะเป๋นผู้มั่งคั่งสมบูรณ์ด้วยทรัพย์สมบัติ เป๋นผู้ตี้มีอายุยืนยาว ตังประกอบไปด้วยรูปโสมงดงามกว่าคนตังหลาย จะไปในตี้ใดก็จะมีแต่ความสุขทุกแห่งทุกหน ในก๋านมัทที พระนางมัททีได้เต้าสยบไปและได้ฟื้นขึ้นมา ได้อนุโมทนาตานกับพญาเวสสันตราชเจ้า เข้าไปสู่กัณฑ์ตี้ 10 นะ สักกะบัน นะ สักกะบัน สักกะบับ มีเรื่องของพญาอินตาธิราชเจ้าได้เกรงกั๋วคนอื่นจะมาขอพระนางมัททีจากพระเวสสันดรไป พระองค์ซึ่งเป๋นอินตาอยู่บนสวรรค์ก็ได้แถลงเปศเป๋นพราหมณ์ชรามาขอพระนางมัททีจากพระเวสสันดร เมื่อขอแล้วก็ฝากไว้กับพระเวสสันดร คืนหื้อพระเวสสันดร ด้วยว่าได้หื้อตานเป๋นของตานแก่พราหมณ์สักกะพราหมณ์แล้ว อานิสงส์อันได้ปู๋จากัณฑ์สักกะบันนี้ จะเป๋นผู้ตี้เจริญด้วยลาภยศตลอดจ๋นจตุรพิธพรตังสี่ อายุ วรรณะ สุขะ พละ จ๋ำเริญไปตลอดกาล กัณฑ์ต่อมาตี้แบ่งในมหาชาติเวสสันดรจาดก กัณฑ์มหาราช มหาราชนี้กัณฑ์ใหญ่กว้าง กล่าวเถิงจุจกะพราหมณ์เดินตางเข้าไปแคว้นสีวิราช พระเจ้ากรุงสญชัยได้ไถ่เอาสองกุมารจูจก ได้ฮับพระราชทานเลี้ยง และเถิงแก่ก๋รรมเพราะกิ๋นอาหารมากเกินควร กิ๋นนักเกินควรนะ ก็ได้เสียชีวิตต๋ายไปนะ เถิงแก่ก๋รรมไปด้วยต๊องแตก ตี้เปิ้นเตสนากั๋น ผู้พราหมณ์ต๋ายต๊องแตก สะปะนานาอาหารต่างๆ ตี้เปิ้นพระราชทานหื้อ อานิสงส์ตี้ได้ปู๋จาในกัณฑ์มหาราชนี้ก็จะได้อานิสงส์จะได้เป๋นมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เมื่อเกิดเป๋นมนุษย์ก็จะได้เป๋นต๊าวราชามหากษัตริย์ เมื่อจากโลกมนุษย์ไปก็จะได้เสวยทิพยสมบัติในชะก๋ามาพจรสวรรค์ มีนางเทพอัปสรเป๋นบริวาร ครั้นบารมีแก่กล้าก็จะได้นิพพานสมบัติอันติดตัดเสียซึ่งชาติชราพยาธิมรณะ ป๊นจากโอฆะตังสาม มีโอฆะ ป๊นจากโอฆะตังสาม มีกาโมฆะเป๋นต้น อันนี้เป๋นกัณฑ์มหาราช กัณฑ์ตี้ 11 กัณฑ์ตี้ 12 ในเวสสันตรจาดก เป๋นสักกะติ หรือสักกษัตริย์ ก็คือกัณฑ์ตี้ 12 ตี้กล่าวด้วยกษัตริย์แคว้นกลิงกราช ได้ทรงคืนจ๊างปัจจัยนาเกณฑ์ พระเจ้ากรุงสัญชัย พระนางผุสดี พระจารี แก้กัณหาก็เสด็จไปเจิญพระเวสสันดร พระนางมัทรี กลับเข้าสู่พระนครดั่งเดิม เมื่อกษัตริย์ตังหกได้ปะปบกั๋น ก็ได้ทรงวิสัญญีสยบต้าวลืมคิงไป แล้วฝนโบกขรพรรษก็มาตกใส่ลงปื๊น หื้อได้ฟื้นขึ้นมา ได้สติดั่งเก่า ในสักกตินี้ อานิสงส์ผู้ได้ปู๋จาก็จะเป๋นผู้เจริญไปด้วยจตุรพรตังสี่ประก๋าน ก็คืออายุ วรรณะ สุขะ พละ ทุกภพทุกชาติตี้ได้เกิดมา แล้วกัณฑ์สุดท้ายนั้นเป๋นนครกัณฑ์ นครกัณฑ์ก็กล่าวเถิงกษัตริย์ตังหกพระองค์เสด็จกลับจากพระนคร พระเวสสันดรได้ครองราชย์ดั่งเดิม บ้านเมืองสมบูรณ์พูนสุข จ๋นอายุได้ 120 พรรษา จึงได้เสด็จสู่สวรรคาลัย อานิสงส์ในก๋านปู๋จาในนครกัณฑ์ใหญ่กว้างนี้ ก็จะได้เป๋นผู้ตี้บริบูรณ์ด้วยวงศาคณาญาติ ข้าทาส ข้าญิง ข้าจาย สามี หรือป้อแม่เป๋นต้น ได้อยู่พร้อมหน้าผาสุก ปราศจากโรคโรคาพยาธิ เสวยสุขสมบัติ ทำก๋านใดๆ ก็พร้อมเพรียงกั๋น ยังงานนั้นๆ ก็ลุล่วงไปด้วยดี นี้ก็เป๋นเรื่องราวของมหาชาติเวสสันดร ตี้ได้แบ่งเป๋นผูกเป๋นกัณฑ์ ตี้ได้นับบาลีคาถาได้ปันคาถา ได้นำเอามาขยายหื้อต้านสาธุชนตังหลาย ก็คือกัณฑ์ทศพร หิมพานต์ ตานกัณฑ์ วรรณประเวศ จูจก จุลปน มหาปน อันเป๋นเนื้อเรื่อง 13 กัณฑ์ตี้ต่อเนื่องกั๋นมา ได้เป๋นข้อคิดได้เกิดอานิสงส์ในก๋านตานในมหาชาติเวสสันตรจาดก ในต้นเก๊ามาจ๋นเถิงป๋าย 13 กัณฑ์ ก็ได้เอามาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ฟัง ได้ฮู้เรื่องราวในมหาชาติเวสสันตรจาดก ก็จะพักกั๋นสักกำก่อนเนาะ หื้อญาติโยมได้ฮับฟังคีตธรรมในรายก๋านเสียงธรรมวัดสลีโสดา พระอารามหลวง พระธรรมจาริกก่อนเนาะ ร่มใดไหนเล่าจะเย็นเท่าร่มโพธิ์ทอง ทั่วหล้าศรัทธายกย่อง ร่มของพุทธศาสนา ยิ่งกว่าร่มใด กันแดดไฟฝนลมนานา แผ่กิ่งก้านสาขา ปกคลุมประชาทุกชีวิต เย็นใดไหนเล่าจะเทียมเท่าเย็นใจ พระธรรมที่ทรงตรัสไว้ เป็นความจริงใสตรัสไว้ด้วยดี ผู้ทำเห็นเองไม่จำกัดกาลเวลานาที ผิดถูกแก้กันตรงนี้ จะไม่มีเรื่องราวก่อกวน พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่ร่วน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียม เทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า ต้านสาธุชนตังหลายได้สดับฮับสาระธรรมของเวสสันดร มหาเวสสันตรจาตกะไปในรายละเอียดเนื้อเรื่องแต่ละต๋อนละต๋อนไป ก็มีความฮู้ในเรื่องราวของพระเวสสันดรนั้นหลายสิ่งหลายอย่าง โดยเฉพาะในตั๋วละครของในเรื่องก็มีพระเจ้าสนใจ พระนางผุสดีนั้น ก็เป๋นแบบอย่างของนักก๋านปกครองระบอบประชาธิปไตย ตี้มีพระมหากษัตริย์เป๋นประมุข ฟังเสียงประชา จาวบ้านจาวเมืองส่วนใหญ่ ฮู้จักผ่อนผันคลี่คลายสถานก๋ารณ์ บ่หันแก่พวกพ้อง แม้แต่พระโอรสของพระองค์เอง ในตั๋วของพระเวสสันดรนั้นก็เป๋นแบบอย่างตี้ของผู้เสียสละประโยชน์ส่วนตั๋ว ประโยชน์ส่วนรวม บำบัดตุ๊กข์บำรุงสุขแก่ประชาราษฎร์เป๋นตี้ตั้ง ยอมเสียสละความสุขส่วนพระองค์ แม้จะตุ๊กข์ก็บ่หวั่นไหว เป๋นแบบอย่างของบุคคลผู้บ่ยึดติดในอำนาจวาสนา ฮู้ซึ้งเถิงโลกธรรมว่ายามมียศเขาก็ยก ยามต่ำตกเขาก็หยาม ทำหื้อเกิดความบ่หวั่นไหว หรือล้มเลิกก๋านบำเพ็ญบารมี พระนางมัทรีก็เป๋นแบบอย่างของเมียของภรรยา เป๋นคนตี้มีลักษณะ เป๋นกัลยาณมิตรของสามีตี้สนับสนุนเป้าหมายชีวิตอันประเสริฐตี้สามีได้ตั้งไว้ และยังเป๋นแบบอย่างของภรรยาต๋ามทัศนะของคนตะวันออก เช่น เป๋นปฏิบัติดูแลเรื่องอาหารตี้อาศัย ทรงคุณธรรมสำคัญ ซื่อตรงจงรักหนักแน่นต่อสามี เจ้ากัณหาจารีก็เป๋นลูกเต้าตี้เจื้อฟังป้อแม่ เข้าใจ๋ในเจตนาของก๋านประพฤติธรรมเพื่อประโยชน์ของคนหมู่มาก ของป้อพระเวสสันดร เป๋นกตัญญูปกป้องบุพการี นางอมิตตาได้เป๋นแบบอย่างของลูกตี้เจื้อฟังอยู่ในโอวาทของป้อแม่ ต๋ามคติของคนยุคนั้น เป๋นภรรยาตี้พึงปฏิบัติต่อสามีต๋ามคตินิยม แต่ขณะเดียวกั๋นก็เป๋นตั๋วอย่างของคนตี้ บ่มีความมั่นคงในความดี หวั่นไหวด้วยถ้อยกำของคนพาล ปล่อยชีวิตหื้อเป๋นไปต๋ามกระแสของสังคมจ๋นเกินควร ป้อแม่ของอมิตตาก็ได้เป๋นแบบอย่างของคนสุรุ่ยสุร่าย ในก๋านใจ๊จ่าย บ่ฮู้จักประมาณต๋น สร้างหนี้ก่อเวรหื้อกับลูก ส่วนจูจกนั้นก็เป๋นแบบอย่างของคนตี้ติดอยู่ในก๋ามคุณ เข้าลักษณะวัวแก่กิ๋นหญ้าอ่อน ต้องตกระกำลำบากยามเฒ่าแก่ชรา เพราะหลงรักเมียสาว ดังโบราณกล่าวไว้ ความรู้เป๋นพิษ เพราะเหตุ ความรู้เป๋นพิษ เพราะเหตุบ่ใจ๊ ปราสาทเป๋นพิษ เพราะคนเข็ญใจ๋ อาหารเป๋นพิษ เพราะไฟธาตุบ่ย่อย เมียสาวเป๋นพิษ เพราะผัวแก่ นี่ก็เป๋นเรื่องตั๋วละครในเรื่อง ในมหาเวสสันดร จาดกปุพพา ท่านพราหมณ์เจตบุตร อจุตราศี กษัตริย์เตตราช เจ้าเมืองเจตุรนคร ก็ได้เป๋นแบบอย่างของคนดี ทำความเฉลียวฉลาด จึงต้องเป๋นแบบอย่างของคนดี แต่ขาดความเฉลียว ก็จึงตกเป๋นเหยื่อของเฒ่าชูชก ส่วนพระอจุตราศี เป๋นแบบอย่างของนักธรรมผู้ฉลาด แต่ขาดเฉลียว หูเบาเจื้อคนง่าย ดังโบราณว่า สงสารฉิบหาย เจื้อง่ายเป๋นตุ๊กข์ กษัตริย์เจตราชเป๋นแบบอย่างของมิตรแท้ตี้พร้อมจะจ้วยเหลือมิตรในยามยาก มีน้ำใจ๋ บ่ทอดทิ้งแม้ในยามตี้มิตรสิ้นทรัพย์อับวาสนา เข้าลักษณะว่ายามปกติก็อุปัฏฐาก ยามตกยากก็อุปถัมภ์ ก็เป๋นเรื่องราวของมหาเวสสันตรราชเจ้า ได้เสวยจาติสุดท้ายตี้จะได้เกิดมาเป๋นพระสัมมาสัมพุทธเจ้าในพระโคตมะของเฮานี้ ก็ได้มาอู้มาจ๋าหื้อกับต้านตังหลายได้ในรายก๋านเสียงธรรม พระธรรมจาริก วัดสลีโสดา พระอารามหลวง โดยอาตมาภาพต้านพระครูปัญญาสังฆการ ก็จะได้ล่ำลากาลเวลาหมดเสี้ยงไปไว้เปียงเต้าอี้ก่อน ขอความผาสุก ความเจริญจงได้บังเกิดมีแก่ต้านตังหลายจุผู้ในคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง